よろしいですか。先ほどから学術会議法の世界で、総理による任命拒否は絶対に起きないという法解釈で絶対に大丈夫だという質問に対して、大丈夫でございます。法制局との認定と同じく、任命拒否、実質的な任命権を総理が持っております。難しいということは、これはぜひご理解をいただきたいと思います。ただ、その中で、当時の選挙制からCSSに至る中での、その制度の変更によるさまざまな期待感、そうした中でのやり場で言いますと、非常に一義的に形式任命権ならもう手も足も出ないのじゃないか、実質的任命権なら何でもできるじゃないかというふうになりがちでございますが、そういう意味では、私ども先ほどのお尋ねで、当時の議事録の解釈をどうこうということではなくて、ある程度一部、今回も拒否できるところを含めて、形式任命とおっしゃっているというふうに私は。このことが、例えば解釈が異なってもございますし、ただ、やり取りの中の用語がすべて法令用語の定義が確定するものの記載を前提にしたようなその答弁になっているのだという解釈がなっておりましたが、ただ一方で、当時の資料を拝見しますと、学協会は今度は責任を持って一番。大塚愛盛内閣総理大臣官房長。その情報を持ち込んで精査をするわけでございます。この高岡さんは、内閣法制局でまさに法案精査を、まれたんだって。この選挙の情報は、一つの情報なんだ。実質的人間権という、実質的人間権を法律に。